আপনারা দেখবেন কাশ্মীরের স্পেশাল टी और इसका ट्रेडिशनल टी पॉट, हाँ जिससे ये चाय बनती है। प्राइस कितना का आता है? 30 रुपीज़। दिखाइए कैसे बनते हैं। ये क्या है? ये है ड्राई फ्रूट। ड्राई फ्रूट ये क्या पिस्ता? ना ये ड्राई फ्रूट है, पिसा हुआ। बहुत सारे मिक्स है। अच्छा और मिक्स। वो जो डब्बू में है ना, हाँ। ये सब कुछ इसमें मिक्स होता है। एक किस्म की हर्बल टी है, अच्छा अच्छा। आयुर्वेदिक मेडिसिन है वही। और वो पानी के साथ क्या आ रहा है? ये केसर वाली चाय केसर वाली चाय। जो आप लोग सो जूसी एंड सो स्वीट। बोलिए। अभी हम इस जगह का नाम है असली डेतपोरा पांपो, हाँ। लेकिन मीडिया ने इसको पुलवामा बना दिया। मीडिया ने इसलिए पुलवामा बना दिया, जो यहाँ पर वो ब्लास्ट हुआ था पिछली बार, पुलवामा ब्लास्ट, तो वो बिल्कुल इसी जगह पर हुआ था। আপনারা যখন সাইট সিং করবেন 8 নম্বর গেট, ডাল লেকে যে 8 নম্বর গেটটা আছে ওর সামনেই পাবেন ট্যাক্সি স্ট্যান্ড। এখানে এসে আপনি অন স্পট ফ্লাইং গাড়ি বুক করতে পারেন। আদার্স কোনো জায়গায় বুক করার দরকার নেই। এখানে আপনি ছোটো থেকে বড় সব বাজেটের মধ্যে পেয়ে যাবেন। আর গাড়ি একদিনের সাইট সিং 2800 থেকে 3000 পড়ে। তো আমাদের আজ শ্রীনগরের সাইট সিং করিয়ে পেহেলগাম ড্রপ হবে। তো দেখতে থাকুন। আমরা যাচ্ছি এখান থেকে জাফরান গেটি, তারপর যাবো দরগা, যেখানে বাইজরঙ্গি ভাইজানের শুটিং হয়েছিল। যেহেতু লং ট্রিপ হচ্ছে কাশ্মীর ট্রিপটা আমার, তো একদিন আমি বাজেটে একদিন একটু লাক্সারি করার চেষ্টা করছি। আগের দিন গুলমার্গ ঘুরেছি অটোতে, আর আজ শ্রীনগর লোকাল সাইট সিন করে পেহেলগাম ড্রপ হবে আমাদের। তো সেটা একটু লাক্সারিয়াস কার না হলেও মোটামুটি এভারেজ কারের মধ্যে রাখার চেষ্টা করেছি। আর এই কার আমাদের পড়েছে, দুজন যাবো, তো 3000 টাকা পড়েছে। 4 জন हो सकता है इस घर में, सेम प्राइस। तो একটা গাড়িরই ভাড়া পার ডে 3000, সেটা বড় হোক ছোট হোক। बड़ा या छोटा सेम है ना? नहीं, छोटे का ये 3000 है, बड़े का 4000 रुपये, इनोवा का 4000 रुपये। हाँ, तो टयोटा इनोवा বা জাইলো যত আছে বড় গাড়ি, ওটা 6 সিটার, ওটা 4000 টাকা। আর এটা 4 সিটার है ना? जी 4 সিটার, এটা 3000 টাকা। তো মোটামুটি এভারেজ ঠিকই আছে। কাশ্মীর আসছেন, বাজেট ভাবলে হবে না, আপনাকে ঢালতে হবে পয়সা। তো এলাম জাফরান খেতি, পুরো এরিয়াটা জাফরান খেতি, আর সাথে কিছু সর্ষে গাছও লাগানো আছে। মূলত কাশ্মীর জাফরান চাষ, আপেল চাষ, আর এখানকার বাদাম, অ্যালমন্ড, আর স্পেশালি ওয়ালনাট যেটা আখরোট বলে, তো মেনলি ওটার জন্য ফেমাস এখানকার কাশ্মীর। 3টে ডিস্ট্রিক্ট আছে এখানে, জম্মু, কাশ্মীর আর লাদাখ। আর শ্রীনগর, পেহেলগাম, গুলমার্গ সব কাশ্মীর ডিস্ট্রিক্টের মধ্যেই পড়ে। তো আপনারা দেখছেন সামনে পুরো জাফরানের खेती। में इतना साइट सीन है, अगर आप 1 महीने भी रहोगे तब भी नहीं देख पाओगे पूरा। हाँ हाँ हाँ, ये देखो भाई, ये है ज़ाफ़रान के रूट्स। माने इसमें तो फूल नहीं है क्योंकि ज़ाफ़रान इन्होंने निकाला है। अच्छा, इसके पीले कलर के फ्लावर आते हैं। हाँ हाँ हाँ। आगे में उसकी तस्वीरें आपको दिख रहा है क्या केसर? केसर नहीं सर, केसर तो नहीं है, उसके रूट्स है। तो आरो सबाई गेस्ट आसছে এখানে। भैया ओ फूल के अंदर जो होता है वही केसर ना? बिल्कुल, फूल के अंदर 6 किस्म के धागे जैसे होते हैं। हाँ, 3 हाँ। रेड कलर के, 3 पीले कलर के। हाँ। रेड कलर का केसर होता है, पीले कलर का फेंक देते हैं। अच्छा अच्छा, स्टार्टिंग नवंबर, स्टार्टिंग नवंबर से? बिल्कुल 1 नवंबर से 15 नवंबर तक पूरी खेती भर के होती है, चारों तरफ से केसर ही केसर। और उसके पहले अक्टूबर में खाली पड़ती है ज़मीन, ये साल भर खाली ज़मीन रहती है, इसके ऊपर कुछ नहीं उगाते हैं। स्पेशली 1 महीने में केसर ही उगाते हैं बस। তো কাশ্মীর আসার বেস্ট টাইম হলো আপনার অক্টোবর নভেম্বরের ফার্স্ট উইক পর্যন্ত। সেপ্টেম্বর অক্টোবর বেস্ট, কেননা চায়নার যে পাতা, সেই পাতার কালারফুল, ভ্যারাইটি কালারফুল দেখতে গেলে আপনাকে আসতে হবে অক্টোবর আর নভেম্বরের ফার্স্ট উইকের মধ্যে। নভেম্বরের শেষে আসলে আপনারও কালার সঙ্গে সঙ্গে চেঞ্জ হয়ে যাবে। আর অক্টোবর শেষের দিকে আসলে আপনি পুরো কাশ্মীর বাদি পুরো গ্রিন দেখতে পাবেন। তো এখন এখান থেকে যাচ্ছি আমরা নেক্সট ড্রাই ফ্রুট এরিয়াতে, যেখানে 14 রকমের ড্রাই ফ্রুট নিয়ে একটা চা তৈরি হয়। তো সেই চাটা আমরা টেস্ট করার চেষ্টা করবো, ওখানে ড্রাই ফ্রুট কেনার চেষ্টা করবো। তো দেখতে থাকুন, ভালো লাগলে লাইক, সাবস্ক্রাইব, শেয়ার অবশ্যই করবেন।
बोलिए। अभी हम इस जगह का नाम है असली लतपोरा पांपोर, हाँ। लेकिन मीडिया ने इसको पुलवामा बना दिया। मीडिया ने इसलिए पुलवामा बना दिया, जो यहाँ पर वो ब्लास्ट हुआ था पिछली बार, पुलवामा ब्लास्ट, तो वो बिल्कुल इसी जगह पर हुआ था। उसमें 45 आर्मी वाले मर गए थे। तो तब से इस जगह का मीडिया ने पुलवामा में नाम बदल दिया। रियलिटी में इसका नाम पुलवामा नहीं है, इसका नाम है लतपोरा पांपोर। लतपुरा पांपोर पापोर। असली इसका नाम है। और पुलवामा यहाँ से 20 किलोमीटर आगे है। আচ্ছা, তো এখন আপনারা দেখবেন কাশ্মীরের স্পেশাল टी और इसका ट्रेडिशनल टी पॉट हाँ जिससे ये चाय बनती है। प्राइस कितना का आता है? 30 रुपीज़। 30 रुपीज़। दिखाइए कैसे बनते हैं। ये क्या है? ये है ड्राई फ्रूट। ड्राई फ्रूट। ये क्या पिस्ता? ना ना ये ड्राई फ्रूट है, पिसा हुआ। बहुत सारे मिक्स है। अच्छा और मिक्स। वो जो डब्बू में है ना, हाँ। ये सब कुछ इसमें मिक्स होता है। एक किस्म की हर्बल टी है, अच्छा अच्छा। आयुर्वेदिक मेडिसिन है कोई। और वो पानी के साथ क्या आ रहा है? ये केसर वाली चाय, केसर वाली चाय। जो आप लोग केसर खरीदते हो। ये आपको बड़े से बड़े 5 स्टार होटल में ऐसी चाय पीने को नहीं मिलेगी भाई। अच्छा वहाँ पर देते हैं, लेकिन वो खाली वो पानी होता है, ये सब कुछ उसमें नहीं होता है। এর যে স্মেলটা পুরো একদম ডিফারেন্ট টাইপের। আর এখানে আছে কেশর থেকে শুরু করে कितना टाइप का ड्राई फ्रूट है इसमें? तेरह। 5 ड्राई फ्रूट और वो काजू है, काजू, बादाम, अखरोट, पिस्ता, तिल और केसर का पानी। और केसर केसर। है। और ये सब डालते हैं इसमें 11 मसाले हैं। 11 शहद मसाले। हाँ, शहद डालते हैं। शहद भी है, शहद भी है। और 11 मसालों में क्या क्या है? इसमें इलायची है, लौंग है, अदरक है, और सब्ज़तान है, शंकर है, तुलसी है, शहद है, केसर है। टोटल मसाला है 11 टाइप का। हाँ। और ज़्यादा है, 11 से ज़्यादा है। और आपका ड्राई फ्रूट 5 का। ओके 11 और 5 हो गए 18। টোটাল এর মধ্যে ইনগ্রিডিয়েন্টস আছে 18 থেকে 19টা। কেশর, শাহেদ, হানি থেকে শুরু করে ড্রাই ফ্রুট, মশলা। খুবই দারুণ টেস্ট এটা। মানে চার ভ্যারাইটি হতে পারে এত রকম সেটা আমি জানতাম না। সেটা কাশ্মীরে এসেই বোঝা গেল। আর এটা আপনি কাশ্মীর থেকে যখন জার্নি করবেন সাইট সিনের জন্য, পেহেলগামের রাস্তায় একটা সাইডে পড়বে। আর ঠিক এই শপের পাশেই রয়েছে মোহাম্মদ নূর ভাট ড্রাই ফ্রুট, ফেমাস ড্রাই ফ্রুট শপ এটা। আপনারা তো কাবার নাম শুনেছেন, কাশ্মীর এসছেন কাবা খাননি, কাবা কিনে নিয়ে যাননি, এটা হতেই পারে না। আর এই যে কাশ্মীর স্পেশালিটি, এটার নামই কাবা। অ্যাকচুয়ালি এখানে টোটাল ইনগ্রিডিয়েন্টস আছে 18 থেকে 19টা। আপনার কেশর থেকে শুরু করে, শাহেদ থেকে শুরু করে, ড্রাই ফ্রুট, আরও এক্সট্রা মশলা। তো এই কাবা খাবেন না কাশ্মীরে এসে, এটা হতেই পারে না। তো আপনারা যখন আসছেন কাশ্মীরে, শ্রীনগর থেকে পেহেলগামের রোডে চলে আসুন, নূর মোহাম্মদ ভাট ড্রাই ফ্রুট শপ। আর ঠিক তার পাশেই পাবেন কাবা বা কাশ্মীর স্পেশালিটির একটা শপ, যেখানে আছি আপাতত। আর এটি আপনাকে সত্যি একটা স্বর্গের অনুভূতি দেবে। আর যেহেতু কাশ্মীর হেভেন অফ আর্থ বলা হয় এটাকে, তো পুরো নামের সার্থকতা আপনি এই কাবাটি খেতে খেতেই বুঝতে পারবেন। এখানে বিভিন্ন সেলিব্রিটি, হলিউড, বলিউড আর বেঙ্গলির এখানে এসে কাবা খেয়ে গেছেন, এখান থেকে ড্রাই ফ্রুট কিনে গেছেন। এটা নূর মোহাম্মদ ড্রাই ফ্রুট শপ, সব থেকে फेमस ड्राई फ्रूट शॉप पहलगाम যাওয়ার রাস্তায়। আর কাশ্मीर থেকে श्रीनगर से कितना दूर आएगा ये स्पॉट? श्रीनगर से 25 किलोमीटर दूर। 25 किलोमीटर दूर। इस स्पॉट का नाम क्या है? लतपुरा पांपोर। লাথপুরা পাঁপড়, যাকে আপনারা পুলওয়ামা নামেও জেনে থাকেন। কাশ্মীর সম্পর্কে আমরা যেটা ধারণা করে থাকি, মেনলি যেটা নিয়ে বসে আছি এখন পর্যন্ত, যে এখানে আসলে ভয় পাওয়ার, এখানে অন্যরকম সিস্টেম, এরকম কিছু নয়। আমরা এই নূর মোহাম্মদ ড্রাই শপে এন্ট্রি করতেই স্যার আমাকে জাস্ট ড্রাই ফ্রুট টেস্ট করতে দিয়েছেন। এতে আছে আপনার ওয়ালনাট, কিশমিশ, ব্লুবেরি, ক্যানবেরি, অ্যালমন্ড। अटका তো इसलिए ड्राई फ्रूट हैं दीवान से लिफाफा दीवान बढ़िया क्वालिटी, মুখে দিলে মধুর বিস্ফোরণ যাকে বলে। ड्राई फ्रूट दीवान लिफाफा में तो शिव तो আর এখানে আমরা লোকাল মানুষের সাথে সাথে সাউথ, বলিউড, বেঙ্গলি সব ধরনের আপনি গেস্ট এসে কাওয়া খেয়ে গেছে। সাউথের হিরো এটা। তো প্রকাশ রাজ থেকে শুরু করে, হ্যাঁ প্রকাশ রাজ না, এ প্রকাশ রাজ है ना? हाँ, प्रकाश আর राज। এ তো মনোজ বাজপাই। মানে টোটাল সব সেলিব্রিটি এখানে এসে কাওয়া ড্রাই ফ্রুট খেয়ে গেছেন। তো আপনারা যারা দেখছেন ভিডিও, অবশ্যই আসবেন এই শপে। শপকার নাম নূর মোহাম্মদ ভাট, নূর মোহাম্মদ ভাট শপ। শ্রীনগর থেকে 25 কিলোমিটার দূরে পেহেলগামের উদ্দেশ্যে।
যখন আপনি যাবেন এই শপটা পাবেন। দেখুন 100% রিয়েল কেসার। You know, one is I Nahi, will nahi. identify the realness of saffron. नहीं Just took 2-3 pieces and bite it in front of your tea. It should be light bitter. बिटर तीता Light है। bitter, light bitter. That's the originality of saffron. If you put saffron in water, it doesn't dissolve. It gives own color yellow, but it remains red. It remains constant. 2 लाख का केजी आता है। No, 2.5 lakh. 2.5 लाख 2.5 लाख का केजी। If you put saffron in water, it doesn't dissolve. It gives own color, but it remains same. If you feel saffron sweet in taste, dilutes in water, then it is not saffron. তো এই যে অথেন্টিক প্রসেস है पहचानने का, अगर আপনারা মুখে দিয়ে বাইট করবেন তো এটা তিতো বিটার ফিল আসবে, হালকা তিতো ফিল আসবে যখন আপনি কেশরটা মুখে দেবেন। এটাই হলো কেশর চেনার একমাত্র উপায়, আর অথেন্টিক কেশর জানার এটাও একমাত্র উপায়। 1 cup of like disposal size. Put 1 teaspoon of this. Boil for 3 minutes. After filtering, add honey or sugar. Simple, you can make this. তো এটা হলো কাশ্মীরি স্পেশালিটি যার নাম কাওয়া, আর এটা বানানোর প্রসেস হলো আপনার একটা চামচে এই স্পাইসি আপনি যদি ঢালেন 2 কাপ আপনার চা কাপ তৈরি হবে, 2 কাপ চা তৈরি হবে, যেটা কাশ্মীরি টি বা কাওয়া টি বলা হয়। আর 2 মিনিট উতলানোর পরেই যখন ফুটে যাবে আপনি জাস্ট চিনি বা হানি ঢেলেই আপনি সার্ভ করতে পারেন এই কাওয়াটি। আর এতে হেলথ বেনিফিট খুব বেশি, আর এর দাম 300 টাকা। তো আমি একটা কাওয়া নিয়েছি আমার মায়ের জন্য, আর এটা টি এর মতন খাওয়া যায়, কাশ্মীরি স্পেশালিটি বলে এটাকে। জাস্ট এটাকে 2 মিনিট জলে ফোটাতে হবে, দেন उसके बाद আপনার চিনি বা মধু দিয়ে জাস্ট ছেঁকে চায়ের মতন সার্ভ করতে হবে, চায়ের মতন খেতে হবে। তো কাওয়া এর দাম নিয়েছে 250 টাকা। আর আমি নিয়েছি এর সাথে রেড বেরিজ, এটা আমার পড়েছে 500 টাকা, 500 গ্রামের দাম। আর এর অনেক হেলথ বেনিফিট আছে, তো কী কী আছে সে তো ডিটেলিংয়ে জানি না। ব্লুবেরি ক্যানবেরি অনেক হেলথ বেনিফিট আছে। তো যারা আসছেন কাশ্মীর, নূর মোহাম্মদ ভাট এই শপে আসুন, আপনি শপিং করতে পারেন, জেনুইন মাল পাবেন, বাট দামটাও একটু হাই। তো আমি কাওয়ার সাথে আরও একটা জিনিস অ্যাড করলাম, पिस्ता। चैनल का नाम क्या है? चैनल का नाम हाँ भाई बोले इसमें पिस्ता है ना, पिस्ता। पिस्ता तो 1500 টাকা কেজি। তো আমি 500 গ্রাম নিলাম, আমার পড়েছে 750। তো টোটাল আমি 3টে জিনিস নিয়েছি, পিস্তা, कावा और वो क्रैनबेरी। टोटल बजट कर दीजिए भैया। आपका हो गया ओट तो शक गए। তো নূর মোহাম্মদ ভাট ড্রাই ফুডের সব থেকে কিছুটা এগিয়ে পুলওয়ামা ক্রস করে এলাম ব্যাট ফ্যাক্টরিতে। আর পুলওয়ামা এরিয়া ক্রস করার পরেই চারদিকে দেখতে পাবেন আপনি ছাদের ওপর, নিচে, ফ্লোরে, আশেপাশে ব্যাটের যে কাটিং হয় সেই কাটিং করে শুকানোর জন্য রাখা আছে। উইলো গাছ কেটে সেভ করে জাস্ট রাখা আছে। দেন ওর পর প্রসেসিং হয়ে শুকানোর পরে প্রসেসিং হয়ে তৈরি হবে ব্যাট, আর যে ব্যাট দিয়ে খেলবে আমাদের ইন্ডিয়ান ক্রিকেটাররা। আর ঠিক তেমনই একটা ব্যাট ফ্যাক্টরি হলো নিউ রয়্যাল স্পোর্টস, এটা ব্যাট ফ্যাক্টরি, আর দেন পাশে শোরুম। এই দেখতে পাচ্ছেন ব্যাট, আর এই ব্যাট কীভাবে প্রসেসিং হয়ে কীভাবে তৈরি হয়, কতদিন পরে তৈরি হয়, আর কোন ব্যাটের স্ট্রোক বেশি ভালো সে জেনে নেবো ব্যাট ফ্যাক্টরি ওনার দাদার থেকে। हाँ। इसी को काटते हैं बड़ी कटर से, हाँ। छोटे छोटे पीस बनाते ये विलो ट्री है ना? हैं। हाँ, यही इसी को बिल्लो बोलते हैं। विलो ट्री बोलते हैं इसको, बिल्लो ट्री, हाँ, कश्मीरी बिल्लो। कश्मीरी विलो। हाँ, इसी को छोटे छोटे ऐसे ऐसे टुकड़े बनाते हैं, हाँ। जिससे बैट बनता है। हाँ। ब्लेड होता है। हाँ, तो फिर उससे जो है ना ऐसे निकालते हैं, ऐसे साइज में काटते हैं। हाँ, ऐसे साइज में काटते हैं इसको। नहीं, पहले ऐसे साइज में ऐसे काटते हैं, मोटे मोटे होते हैं ना वो। हाँ, हाँ। फिर ऐसा जो Shape है देना ना है। शेप इस मशीन से देना हाँ, पड़ता हाँ, है, हाँ। ऐसा शेप। जैसे ही ऐसा शेप आएगा ना, फिर इस मशीन में चलेगा, फिर इस मशीन में इस मशीन में। हाँ, इस मशीन में ऐसे बनाते हैं ऐसे इसको। सेव आएगा इसको। हाँ, इसको ऐसे नहीं, ये हैंडल के लिए लगाते हैं ना। हाँ, इसमें से में हैंडल के लिए हाँ, आएगा। हैंडल के लिए भी, हाँ, ये हैंडल जो है हाँ। इस हैंडल को भी इसी में डालते हैं। इसी को काटना होगा। हाँ, इसी में ऐसे ही काटते हैं, फिर ऐसे लगा के फिर इसको वो फेविकोल से बंद करते हैं। हाँ, ऐसे बंद के ना फिर इसी मशीन से वापस लेके आना पड़ता तो कितना दिन लगता है टोटल है एक बैट को बनाने में। हाँ? बैट को काट के- बनाने में कब नहीं, ये तो काटने पर फिर सुखाना पड़ता है। कितना दिन लगता है सुखाने के लिए? जैसे कि अगर मैं अभी काटूं तो कम से कम ये 3 महीने 4 महीने उसको सुखाना पड़ता है। देन उसके बाद वैसे है ना? हाँ ऐसे ही। हाँ। हाँ। देन उसके बाद एक फिर कटिंग होगा। कटिंग करना पड़ता है, फिर ऐसे पीसेस बनाने पड़ते हैं, फिर से सुखाने के लिए, फिर अच्छा। 2-3 महीने फिर से सुखाना है इसको। अच्छा,
तो फिर सुखा के इसको प्रेसिंग करना पड़ता है। हाँ पहले एक प्रेस, हाँ हाँ। वो प्रेसिंग मशीन वहाँ पे है। अंदर? फिर इसको ऐसे ही जो है ना इस मशीन पे लाते हैं। हाँ। फिर उसको ऐसे जो मैंने दिखाया ना, हाँ वो कटिंग करते हैं, फिर वापस यहाँ से लेके आते हैं, फिर ऐसे शेप देते हैं। हाँ। हाँ ये देखो, ये ऐसे शेप देना पड़ता है इसको। हाँ, इसको हाँ। काटना पड़ता है काटते हैं। ऐसे। फिर नाली के लिए जो है ना, ये मशीन लगती है, ये हम्म। हाथ से लेना पड़ता है, इसको यहाँ से डालते हैं, तो फिर इसको ऐसे करते हैं, हाँ? नाली बनानी पड़ती है थोड़ा डिजाइन के लिए। हाँ डिजाइन के लिए। फिर थोड़ा सा जो रहता है ना गलमा वलमा जो यहाँ पे रहता है ना, हाँ, इसको हाँ, ऐसे हाँ। बनाना पड़ता है, वो इस मशीन से आता है। आता है। इसको ऐसे करते हैं, ऐसे रखना हाँ, पड़ता हो है, जाता गलमा है। हो जाता है। ये ऐसे घूमता है। हाँ। तो जैसे ही वो ऐसा होगा ना, फिर ये गलमा वलमा निकाल के फिर इसमें करते हैं, फिर इससे प्लेन करते हैं। अच्छा अच्छा। प्लेन करके अगर वो जो है ना क्या सीजन बैट है, तो फिर उसको प्रेसिंग में डालते हैं, वो प्रेसिंग में। प्रेसिंग, अच्छा अच्छा, वो वो प्रेसिंग। वाले होलसेल रेट है, तो होलसेल रेट के हिसाब से अगर उसको लगभग मान तो बंडल के हिसाब से लेना पड़ता है। तो ये बैट जो है, ये टाई, ये 30 रुपए की बिकती 30, ये तो चाइल्ड के लिए। है। हाँ हाँ, ये और 30 रुपए की 30 बिकती रुपये। है। और जो बड़ा वाला जो क्रिकेटर लोग खेलते हैं, बड़ा वाला जो, हाँ वो तैयार कम से कम 1500 के ऊपर 1500 1500 की। वो लकड़ी पे डिपेंड करता है हाँ। कि लकड़ी कैसी है। कैसी। तो ज़्यादातर बैट ये सब वही लोग का काटा है না? हाँ ये बिल्लो ही সবই बिल्लो বিল্লো। ही है। তো আপনারা দেখলেন কিভাবে ব্যাট তৈরি হয়, আর ক্রিকেটাররা যে ব্যাটে খেলে সেই ব্যাটের প্রসেসিং এইভাবেই তৈরি হয়, আর সেই গাছ প্রত্যেকটা ব্যাট উইলো গাছের কাঠ থেকেই তৈরি হয়। তো দেখতে থাকুন, ভালো লাগলে লাইক সাবস্ক্রাইব শেয়ার করবেন। তো ব্যাট ফ্যাক্টরি থেকে ব্যাট তৈরি হওয়ার পরে আসে শোরুমে, এখানে ডিসপ্লে করার পর সেল হয় এখান থেকে। তো আমরা যে অন্তত যে নর্মাল রাবার বলে সেই বলের জন্য পারফেক্ট এই ব্যাট। আর এই কাশ্মীরে ব্যাট ফ্যাক্টরিতে এই ব্যাটের দাম 350, যেটা কলকাতাতে 1000, 700, 800। তো এই হলো প্রফেশনাল ব্যাট যেটা ক্রিকেটাররা খেলে, বা হার্ডি ব্যাট। আর স্ট্রোকটা খুব সুন্দর, এর দাম 3000 থেকে 3500 টাকা। एकदम एकदम बढ़िया आवाज है। देखो अच्छा स्ट्रेचेबल। তো এখনই আমরা এন্ট্রি করলাম অনন্তনাগ ডিস্ট্রিক্টে, আর যেখানেই পড়বে ওই দরগাটা যেখানে বজরঙ্গি ভাইজানের শুটিং হয়েছিল। আর কাশ্মীর আর এক বছর পরে কাশ্মীর ট্রাভেল খুবই ইজি হবে, কেননা জম্মু তাই থেকে ডিরেক্টলি শ্রীনগর ট্রেন লাইন কানেক্ট হবে। আর এক বছর পরে কাজ চলছে, এখনও কাজ চলছে, যার জন্য আমাদের জম্মু তাই থেকে শ্রীনগর 100 কিলোমিটার ডিস্টেন্স গাড়ি হায়ার করতে হয়, নাহলে শেয়ার, নাহলে বাসে আসতে হয়, যেটা আমি করেছি, শেয়ারে এসেছি। এখন যারা আপনারা আসবেন বা বিগত বছরগুলোতে আসবেন, আপনাকে 100 কিলোমিটার বাই রোডই আসতে হবে, হয় শেয়ার কার না হলে রিজার্ভ কার। বাট এক বছর 1.5 বছর পরে ট্রেন লাইন যখনই কানেক্ট হয়ে যাবে জম্মু তাই থেকে শ্রীনগরের উদ্দেশ্যে, শ্রীনগর পর্যন্ত কাশ্মীর, জম্মু আর লাদাখ ট্রিপ খুবই ইজি হয়ে যাবে, কেন শ্রীনগর থেকেও আপনি লাদাখ করতে পারেন, লাদাখ ট্রিপ করতে পারেন। তো দেখতে থাকুন, আমরা কিছুক্ষণের মধ্যেই ভিজিট করব দরগাতে। তো রাস্তায় পেয়েছি অ্যাপেল অর্চার্ড। রাস্তা থেকে আপেলের স্মেল পাওয়া যাচ্ছে। তো অ্যাপেল অর্চার্ডে এসে আপনি অ্যাপেল কিনতে পারেন। এই সিজনের অ্যাপেল কেজি 100 টাকা, আর অ্যাপেল জুস ছোটো গ্লাসে 70 ml এর 70 টাকা। তো আপনি দেখতে পাচ্ছেন গাছে এখন আপাতত হয়ে আছে আপেল, আর সিজন অলমোস্ট শেষ হতে যায়। আপনাকে সেপ্টেম্বর অক্টোবরে আসতে হবে, তো আপেল পুরো গাছে আপনি পুরো গিজগিজ করে দেখতে পাবেন। আর অ্যাপেল প্লাকিং করা পুরো একদম স্ট্রিক্টলি মানা আছে। তো মিষ্টি আপেল ওখানে পাইনি, ওখানে মেনলি তো আমরা স্টোরেজের আপেল পাই, বাট এখানকার আপেল একদম অথেন্টিক সিজনের অ্যাপেল, গাছ থেকে পেরেই আমি মুখে দিয়েছি অ্যাপেল। তো আপনারা দেখতে পাচ্ছেন কতটা লাকি আই অ্যাম। দেখতে থাকুন, এরপরে ভিজিট করছি আমি দরগাতে, যেটা বজরঙ্গি ভাইজানের শুটিং হয়েছিল। থ্যাংক ইউ। তো আপেল গার্ডেন থেকে 1 কেজি আপেল নিয়েছি, পুরো একদম পিওর সতেজ অ্যান্ড সিজন আপেল, আর কোনো স্টোরেজ আপেল নয়। এখান থেকে যাচ্ছি এবারে কী নাম, দরগা।
সো জুসি অ্যান্ড সো সুইট। তো কাশ্মীরে এসে যদি অ্যাপেল দেখতে চান গাছে হয়ে আছে, তো অগস্ট না, অগস্ট সেপ্টেম্বর, बिल्कुल जून जुलाई अगस्त জুন জুলাই আগস্ট সেপ্টেম্বর অক্টোবর, এই কয়েকটা মাস গাছে অ্যাপেল, মানে এই যে রোডে যাচ্ছি আমরা আশেপাশে অ্যাপেল অর্চার্ড ভর্তি। আপনি জুন জুলাই আগস্ট সেপ্টেম্বর অক্টোবরে বেস্ট টাইম, গাছে অ্যাপেল হয়ে থাকবে। আর আমি আজকের গেছিলাম ওখান থেকে অ্যাপেলটা নিলাম, এত মিষ্টি এত জুসি। কলকাতায় খেয়েছি বাট কলকাতায় সেই ফিলটা পাইনি যেটা এখানে পাচ্ছি। তো আপনারা আসুন কাশ্মীর বাদিতে, কাশ্মীর উপত্যকায়, এখানকার আনন্দ এখানকার মজা উপভোগ করুন এসে। क्या है इस मार्केट में? मंडी को तस्वीर होती है ना हाथ में, सलमान खान के हाँ, हाथ में, हाँ, वो हाँ। गाड़ी ड्राइवर को दिखाता है। हाँ यही मार्केट में। इसी मार्केट में, यही वो मार्केट है। आगे देखिए তো এই পার্কিং পয়েন্ট থেকে হেঁটে যেতে হবে একটু উপরের দিকে দরগাতে, একটুখানি হাঁটতে হবে, দেন দেখতে পাবেন আপনি বজরঙ্গি ভাইজানের শুটিং স্পট। তো দরগাতে ওঠার সময় আপনি লেফট রাইটে অনেক শপিংয়ের স্টল পাবেন, যেখানে স্পেশালি অর্নামেন্ট দেখতে পাবেন কেনার জন্য, নেকলেস, কানের সব কিছু আপনি এখান থেকে বাই করতে পারেন। আর উপরে উঠে গিয়ে দরগাতে আপনি আমার মনস্কামনা চাইতে পারেন, পূরণ করার জন্য কামনা করতে পারেন। তো পাহাড়ের উপরে এটা অ্যাকচুয়ালি অনেকক্ষণ পরে এসে বলছিলাম দরগা, সামনে দরগা, আর দরগার সামনে রয়েছে একটা শপ। আর এখানে পাড়াটা দেখুন কত বড় বড় পাড়াটা। স্যার বলিए इसके बारे में कुछ व्यूअर्स को। इसके बारे में इसको पराठा बोलते हैं। अच्छा खाने का पराठा होता है। हाँ हाँ इतना बड़ा वाला। ये भी पराठा होता है। हाँ। ये बड़ा वाला 100 रुपये वाला पराठा होता है। और ये आलू पकौड़ा बोलते हैं इसको। अच्छा आलू पकौड़ा। हाँ ये है मटर। मटर। हाँ, ये हो गया पकौड़ा प्याज का। प्याज का। और ये भी मटर है। मटर का पकौड़ा। हाँ वो भी हलवा है। हलवा, ये किसका हलवा? सूजी का। ये भी सूजी का ना? ये भी सूजी का। तो पराठे के साथ सूजी। हाँ वो प्रसाद होता है क्या इधर? हाँ ऊपर का। यहाँ से मिलेगा दुकानदार अच्छा अच्छा, ये खाने के लिए? खाने के लिए जो मंगेगा ये मिलेगा। ये खाने का ये मिलेगा। खाने के लिए। अच्छा हाँ ये है मीठा हम्म, और ये भी नमकीन है। नमकीन ये भी नमकीन है, ये भी नमकीन, ये भी नमकीन। ये सब नमकीन है, ये है मीठा। मीठा से। हाँ এই সেই দরগা যেখানে বজরঙ্গি ভাইজানের শুটিং হয়েছিল। আর এই মন্দির স্পট থেকে আপনি পুরো অনন্তনাগের পুরো হাফ এরিয়া আপনি দেখতে পাবেন, পুরো অনন্তনাগের পুরো 50% এরিয়া এখান থেকে দেখা যায়। আর এই দরগাতে আজরান স্বামী যেখানে বসে গান গাইছিল সেটা হলো এই স্পটটা দেখতে পাচ্ছেন। এখানে যারা যে ভদ্রলোক বসে টিফিন করছে ঠিক এই স্পটে বসে গানটা শ্যুট হয়েছিল। আর এইখানে এটাই সেই দরগা আর এটাই সেই স্পট এরিয়া, শুটিং স্পট এরিয়া। শ্রীনগরে এসে অনেক সাইট সিন করার আছে, ডাল লেক থেকে শুরু করে মোগল গার্ডেন, পেরি মহল, অনেক কিছু সাইট সিন করা আছে, ওগুলো তো সবাই করে।
বাট টাইম যেহেতু আমার কাছে কম, তাই আমি এই রুটের সাইটসিনটা বেছে নিয়েছি। আর এখান থেকে আমি যাচ্ছি পেহেলগাম। দেন নেক্সট এপিসোড, নেক্সট ব্লগ আসবে পেহেলগামের উপরে, পেহেলগামের সাইট সিন, পেহেলগাম বাজেট, পেহেলগামে আসবেন কীভাবে, সব কিছু ডিটেলস আমি নেক্সট এপিসোডে শেয়ার করবো আপনাদের সাথে। দেখতে থাকুন, ভালো লাগলে লাইক, সাবস্ক্রাইব, শেয়ার করে পাশে থাকা বেল আইকনটা প্রেস করবেন, কেননা এই ধরনের নোটিফিকেশান, ভিডিও নোটিফিকেশান সবার আগে আপনার কাছে আসবে। আর ওপরে দেখতে পাচ্ছেন চিনার পেড়, চিনার গাছ।